안녕하세요. 쌀국수 파는 김 사장입니다. 5월 3일 금요일 저녁 장사를 마치고 이제 퇴근을 하고 있어요. 오늘 저희 주방을 맡고 있는 박 팀장이 어버이날 겸 어린이날 겸 해서 겸사겸사 고향으로 내려가게 됐어요. 점심 장사만 하고 이렇게 반차를 해서 고향에 내려가서 오늘은 어쩔 수 없이 저녁에는 저랑 주방 직원 둘이서 장사를 했어요. 이게 어느 정도 몸에 배니까 괜찮더라고요. 그리고 아까 말씀드렸던 것처럼 최대한 그 기분 이렇게 좀 손님들 응대도 조금 밝은 에너지를 뿜뿜 뿜으면서 좀 응대를 최선을 다했어요. 다행스럽게도 다행인지 불행인지 저녁 때 점심 매출은 굉장히 좋았고 저녁 때도 나쁘지 않았어요. 보통 요 근래에는 금요일날 장사가 굉장히 안 되더라고요. 그래서 둘이서 해도 충분하겠거니 했는데 오늘 저녁에도 꽤나 많은 손님이 오셨어요. 물론 뭐 한 번에 이렇게 점심때처럼 이렇게 쏟아지시는 게 아니라 그냥 한 팀 한 팀씩 오시다가 한 7시쯤 돼서 7시 조금 전에 한 번에 한 4-5팀이 쭉 들어오시더라고요. 제가 주방에 같이 도와주면서 홀도 보고 제 지난 영상을 보신 분들은 아시겠지만 제가 뭐 주방 일도 조금 할 줄 알고 홀 담당이지만 주방 일도 조금 할 줄 알아서 저희 직원이 그렇게 안 힘들게 최대한 노력을 했어요. 그렇게 아까 낮에 영상을 찍었던 것처럼 말씀드렸던 것처럼 진짜 그 밝은 에너지를 뿜으려고 최대한 노력을 하고 손님한테 최대한 웃으면서 반기면서 이렇게 응대를 했더니 되게 제 기분 탓인지 모르겠지만 되게 좋아들 하시더라고요. 그리고 오늘은 또 저녁에 손님이 이제 연세가 좀 있으신 어머님 분이신데 따님하고 오셨던 것 같아요. 나가시면서 정말 너무 잘 먹었다고 이 가게 언제 생겼냐고 물어보시더라고요. 그래서 제가 한 4년쯤 됐습니다 하니까 되게 놀라시더라고요. 이렇게 장사를 하다 보면은 이런 경우가 있어요. 정말 저희는 꾸준히 노력해서 매장을 운영을 하는데 정말 온갖 힘을 다 쓰는데 물론 반응이 안 좋은 경우도 있고 저희 실수로 인해서 손님들이 기분 나빠서 나가시는 경우도 있지만 많은 경우가 이렇게 저희 음식을 너무너무 잘 먹었다고 칭찬을 하고 가시는 경우가 굉장히 종종 있어요. 그럴 때마다 정말 보람도 되고 굉장히 기분이 좋아서 이제 룰루랄라 하면서 이제 마감을 하게 되는데 여태까지 제가 들었던 가장 최고의 칭찬은 창업 초창기 때 그때는 손님이 많이 없었어요. 저녁 때는 거의 한두 팀밖에 없었고 막 그랬었는데 지나가시다가 저희 메뉴판을 이제 밖에 있는 메뉴판을 보시고 들어오신 손님께서 식사를 하시더니 이 집 요리하는 집이네. 이 한마디가 진짜 그 창업할 때 창업 준비를 하면서 이제 인테리어 하고 메뉴 만들고 이럴 때 느꼈던 모든 스트레스와 그 고단함과 이런 게 한 방에 싹 날아가는 그런 칭찬이었어요. 이 집 요리하는 집이네. 물론 그때 당시에는 전문 셰프가 주방을 지키고 있었지만 어쨌든 아직까지 벌써 3년 반이라는 시간이 지났는데 아직까지 잊혀지지 않는 그런 칭찬이었어요. 어쨌든 장사를 하시다 보면은 이런 식으로 아주 기분 좋고 보람되는 이런 후기를 접할 기회가 있으실 거예요. 참 오늘 참 기분 좋게 마무리를 하고 이렇게 퇴근을 하고 있습니다. 요즘 안 그래도 여러 가지 생각할 게 많아서 굉장히 지쳤는데 아주 지난주 목요일날 지난주 화요일이었죠. 화요일날 수요일이었나? 5월 1일날 저희 집 근처에서 장사를 하고 있는 그 옹심이 가게 아드님
한테도 좋은 기운을 받고 오늘도 이렇게 좋은 칭찬을 받고 그러니까 마음 한켠이 조금 뜨뜻해지면서 되게 보람되는 이런 날이네, 이런 한 주네요. 장사도 꽤나 잘 되고 이렇게 잘 계속 잘 운영이 됐으면 하는 바람입니다. 오늘은 짧게 그냥 퇴근하면서 저 혼자 운전하기도 심심하고 그래서 그냥 한마디 퇴근길 영상 한번 찍어봐요. 좋은 하루 보내시고요. 오늘 하루도 고생 많으셨어요. 그러면 저는 계속 운전에 집중을 하겠습니다. 수고하셨습니다.